อีผามึงเอ้ย ปากเก่งกะบ่สมคำเว้า ล่าสุดนะพี่น้อง สาวเขมรปากแจ๋ว แต่ไม่เก่งเหมือนคำพูด ล่าสุดหนีตายกลับประเทศนะพี่น้องเอ๋ย เรื่องนี้ก็คือว่าเนาะ สาวเขมรปากแจ๋วคนนี้ ได้มีการด่าคนไทย เพราะคนไทยไปห้ามไม่ให้เล่นการพนัน เพราะผิดกฎหมายของประเทศไทย สาวคนนี้เนาะพี่น้อง เพิ่นได้เล่นการพนัน ก็คือเพิ่นได้เล่นไพ่เนาะพี่น้อง อยู่ประเทศไทย แผ่นดินไทย และมีคนไทยไปเว้าว่ามันผิดกฎหมายเนาะ นางด่าพี่น้อง นางบ่พอใจ นางด่า นางว่า กูไม่กลัวมึงดอก เพิ่นก็ด่าหลาย ได้หลายอย่างขนาดเนาะพี่น้อง ล่าสุดหอบหนีกลับประเทศเนี่ย เพราะว่าพี่กันจอมพลังนำด่าโตเนาะ อยู่บ่ได้พี่น้อง ออกฮอดออกล้น เครื่องก็บ่เอา ล่าสุด เดี๋ยวน้องต่ายสิพามาเบิ่งคลิปนี้เนาะ ซึ่งน้องต่ายถ้าว่าเป็นผู้ถ่ายคลิปนี้ น้องต่ายก็แปะให้บาดหนึ่งโลดได้พี่น้อง มาใส่เนาะ เพราะว่าปากเก่งซะเหลือเกิน เพราะว่าเฮาไปห้ามหั้นนะ ล่าสุดนางด่า โอเคพี่น้อง เพื่อบ่เป็นการซักซ้าเสียเวลา มาเบิ่งคลิปนำกันเนาะ ก่อนไปรับชมฝากกดไลค์กดแชร์กดติดตาม เพื่อเป็นกำลังใจให้น้องต่ายเด้อ กะสบายดี FC ที่เข้ามารับชม บ่ว่าจะเป็น FC เก่าหรือ FC ใหม่กะทักทายสบายดีเด้อพี่น้อง ขอบใจขอบคุณหลายๆที่เข้ามารับชม ไปพี่น้องมาเบิ่งคลิปกันเลยเนาะ นี่มันผิดกฎหมายรู้เปล่า เอ้า เขาก็เล่นวันหยุดได้ ฮะ เกี่ยวอะไรกับมึงอ่ะ เอ้า มันกฎหมายไทย ลองถามมาพูดดิ ทำไมนะ จะมาชิบหายเลยว่ะ มันชอบหา ไอ้เหี้ย มันอยู่ เอ้า นี่มันอยู่เมืองไทย มึงไม่ แล้วกฎหมายไม่เคารพเลยเหรอ ฮะ พ่อมึงดิ สัตว์ อ้าว เออ ไอ้เหี้ย เนี่ย พวกเนี้ยมันก็เดือดร้อนกันหมดอะ ตำรวจลงก็เดือดร้อนกันหมดดิ มึงจะเอา มึงไปเล่นนู่น อยู่ห้องบ้านมึงนู่น ไปเลย ไปเล่นบ้านมึงนู่น ตรงนี้มันที่ ชอบหาเรื่องชอบหา มันอยู่คนละฝั่ง มึงตายแล้วไหม ฮะ ตายไหม มึงตายไหม ถ้ามึงอยู่ของกู กูอยู่ของมึง มึงตายไหม ฮะ อ้าว ไอ้เหี้ย มันผิดกฎหมายไทย มึงไม่เคารพกฎหมายไทยอะ มึงไม่กลัวตำรวจ ไม่ได้เล่น ไม่ได้เล่นมากมาย ฮะ เล่นก็สนุกสนาน ฮะ สนุกสนาน แล้วตำรวจเขาสนุกสนานด้วยไหม แล้วมึงมาเดือดร้อนอะไร บ้านมึงอยู่นี่เหรอ เออ ทำไมอะ บ้านมึงอยู่นี่เหรอ ก็นี่ประเทศกู มึงจะทำเหี้ยอะไรก็ได้เหรอ เมื่อก่อนมึงมาอยู่นี่ยัง ฮะ เมื่อก่อนมึงอยู่ไหน มึงมันอยู่ไหน แล้วทำไมล่ะ กูจะไปไหนก็ได้ ก่อนมึงมาอยู่นี่ได้ผัวกูแล้วชวนคนของมึงมาอยู่นี่ครับ ใช่ เป็นเหี้ยอะไรล่ะ เป็นเหี้ยอะไรก็พูดถูกไอ้สัตว์ ชอบหาเรื่อง ส้นตีน มึงนั่นแหละคนตีน เบะหน้าเบะตา แหม ไอ้เหี้ย เป็นผู้ชายหน่อยไม่ได้นะมึง กูก็อยู่ของมึงอะ มึงอะเห็นเขาไม่ได้มองมองจ้องจะแดกคนแล้ว อ้าว เป็นเหี้ยอะไร คนอื่น กูเป็นอย่างนี้เปล่า มีแต่มึงเนี่ยปากดีไอ้สัตว์ อ้าว แล้ว ด่าในหลวงกูมึงอะ ไอ้สัตว์ แล้วกูหาเรื่องมึงที่ไหน กูนั่งเล่นดีๆอะ แล้วใครบอกมึงด่าในหลวงกู ฮะ อย่ามาชี้หน้ากูนะ กูไม่กลัวมึงหรอกสัตว์ เก่งเหลือเกิน อีเวร มึงเป็นผู้ชายหน่อยไม่ได้ มึงสัตว์เอ้ย ไอ้ตกนรก กูก็อยู่ของกู แล้วมึงเป็น กูก็อยู่ของมึง ใครใช้มึงมาด่าในหลวงกู มึงอย่ามาเกี่ยว มึงก็ด่าของกูเหมือนกัน กูด่ามึงตอนไหน ตอนไหนกูไม่รู้หรอก สมองกู มึงไม่อยู่ มึงจะเป็นสมองกูอยู่ในสายตากูหรอก คนข้างห้องข้างบ้านมึงก็ตลกกันหมด แล้วเป็นเหี้ยอะไรล่ะ แล้วมึงเป็นเหี้ยอะไรอ่ะ มึงหาเรื่องกูเนี่ย มึงเป็นเหี้ยอะไรอ่ะ กู ไอ้เหี้ย มันผิดกฎหมายไทย เคารพควยเปล่า กูไม่รู้ควยแล้ว วาย โอ้ย ส้นตีน มึงนั่นแหละคน เก่งเหลือเกิน อีเวร กูจะกลัวไง กลัวมึงจะตายแล้ว นี่แหละเนาะพี่น้อง เป็นจั่งใดหลังจากได้เบิ่งคลิปไปเนาะ น้องต่ายเชื่อว่าหลายๆคนเนาะ ที่ไปทำงานอยู่ประเทศไทย หลายคนที่ไปทำงานอยู่ประเทศไทยน่ะเป็นคนดีนะพี่น้อง เฮาไปอยู่บ้านเพิ่นเมืองเพิ่น เฮาต้องเคารพเด้อพี่น้อง กฎหมายของเพิ่นเนาะ เพิ่นห้ามแบบใด เฮาก็ต้องบ่เฮ็ดแบบนั้นเด้ บ่แม่นว่าเพิ่นห้ามนะ เฮาสิเฮ็ดนี่มันผิดกฎหมายเด้พี่น้อง ก็คือสาวเขมรคนนี้เนาะ อนาคตนี่น้องต่ายคิดว่าหางานบ่ได้แน่นอน น้องต่ายเชื่อเลยว่าหางานบ่ได้แน่นอน ไผได้สิฮับ ไผสิอยากฮับไปทำงานเนาะ ได้ยินว่าด่าฮอดนายหลวงเนาะพี่น้อง ด่าฮอดนายหลวงนะ ป๊าด ของหลายๆคนฮัก คนเชิดชู ฮักและเชิดชูได้พี่น้องนายดวง น้องต่ายเองก็ฮักและเคารพเนาะ และสาวเขมรคนนี้นะ เพิ่นลา ได้ยินเขาเว้าในคลิปเนาะพี่น้อง เพิ่นว่า มึงก็หล้าของกูเหมือนกันได๋ เพิ่นว่าเนาะ ก็คือบอกเลยว่าจุดจบของสาวคนนี้เนาะ บ่ดีแน่นอน เป็นหยังคือว่าอันนี้เนี่ยบ่ เพราะว่าปากเก่ง ปากแข็ง ปากแจ๋ว ปากหมาเนาะพี่น้อง ปากหมาบ่พอเด้ อยู่ประเทศไทยนะหั้นยังปากหมา กะเตื้อได้สิกลับบ้านไปนี่บอกเลยว่าบ่ธรรมดาคนนี้เนาะ เพิ่นก็น่าจะอยู่ทำงานบ่ หรือว่าน่าจะได้ผัวเป็นคนไทยบ่ น้องต่ายก็บ่ฮู้คือกันเนาะ แต่ว่านางปากแจ๋วคือในคลิปหั้นนะพี่น้อง คิดว่าสิบ่ออกมาเฮ็ดคลิปแล้วได๋ อดบ่ได้เนาะพี่น้อง บาง ถ้าว่าถืกคนใจฮ้อนแน่ถ่ายคลิปนี่ ข้อยย้านนางปากแตก บอกเลยว่าย้านปากแตกเนาะ โอ้ย พี่น้องเอ้ย เป็นจั่งใดแน่เนาะช่วงนี้ ปากเก่งซะเหลือเกิน ถ้าว่าพี่กันจอมพลังไปเพิ่นสิเว้าแบบนี้บ่เด้เนาะ น้องต่ายก็ติดตามข่าวนี่ก็เฮอะ หลายมื้อเติบพี่น้อง ได้ยินว่าพี่กันนำหาโตอยู่เนาะ ถ้าเบิ่งจุดจบว่าสิเป็นจั่งใดเนาะพี่น้อง ก็มีแต่ว่าเบิ่งไปก่อนเนาะ บ่จักสิติดตามข่าวใดพี่น้อง บ่จักสิ อเมริกากับอิหร่านเนาะ น้องต่ายก็ติดตามข่าวอยู่เด้ ช่วงนี้ก็แถวบ้านเฮาน้ำมันมันก็ขาดแน่พี่น้อง น้ำมันก็ขาด แต่ว่าก็พอใช้อยู่เนาะ แต่ว่าก็สิปรับราคาขึ้นหน่อยหนึ่งเนาะ น้องต่ายก็บ่ได้ออกไปไสเลยช่วงนี้ เป็นหยังคือว่าบ่ได้ออกไปไสหั้นบ่ ย้านน้ำมันบ่มีขี่ บ่แม่นว่าย้านน้ำมันบ่มีดอกพี่น้อง บ่มีเงินซื้อน้ำมัน เพราะว่าช่วงนี้ก็สร้างบ้านเด้พี่น้อง บ้านก็บ่ทันแล้ว เดี๋ยวมื้อหน้าก็สิไปรีวิวให้เบิ่งเนาะ บ้านก็บ่ทันแล้ว อยู่บ้านนี่ก็ ช่วงนี้ก็บรรยากาศดี บรรยากาศดีหลายพี่น้อง บรรยากาศก็ดี คนก็หน้าตาดี ลงตัวเองเนาะพี่น้องเนาะ เว้าหยอกพี่น้องเอ้ย ก็คือน้องต่ายได้ยินนายกอนุทินเพิ่นเว้านะพี่น้อง ซึ่งน้องต่ายซาบซึ้งแล้วก็ดีใจหลายพี่น้อง เพราะว่าได้ยินเพิ่นบอกว่า บ้านพี่เมืองน้อง งดส่งประเทศไหนก็ได้ แต่ห้ามตัดประเทศลาวหั้นนะ แบบว่าเพิ่นสิส่งน้ำมันตัดประเทศใดก็ได้ แต่ห้ามตัดประเทศลาว โอ้โห น้องต่ายได้ยินนี่ก็คือดีใจเนาะ คือเพิ่นเว้าหั้นนะพี่น้อง เสือพึ่ง น้ำพึ่งอิหยัง เสือพึ่งเรือ เสือพึ่งป่า อิหยังนี่แหละ น้องต่ายบ่ฮู้เนาะ น้ำพึ่งเรือ เสือพึ่งป่าบ่ ก็คือว่าเพิ่นว่า ไทยก็ใช้ไฟฟ้าจากลาว ลาวก็ใช้น้ำมันจากไทยเนาะ ซึ่งว่าเฮาช่วยกันพี่น้อง เป็นบ้านพี่เมืองน้องเนาะ ก็เห็นคลิปคนไทยคนหนึ่งออกมาเว้าว่า ประเทศตัวเองยังไม่มีน้ำมัน แต่ส่งไปให้ลาว อันนี้น้องต่ายก็คิดว่าการเว้าบ่อยากเหมาะสมปานใดพี่น้อง กะทัวร์สิลงน้องต่ายก็บ่ฮู้คือกันเนาะ แต่ว่าน้องต่ายคิดว่านายกเพิ่นเฮ็ดถูกแล้วเนาะพี่น้อง เฮาก็ช่วยเหลือกันหั้นแหละพี่น้องเอ้ย เพราะว่ามันก็ ช่วงนี้มันก็ เขาจะรบกันหั้นนะพี่น้อง มันก็สิมีเรื่องขัดแหน่จักหน่อยเนาะ ก็คือน้ำมัน เพราะว่าน้ำมันเฮาก็เอามาแต่บ้านเพิ่นเมืองเพิ่นพู้นแหละ มันก็สิ เพิ่นปิดบ่อนส่งน้ำมันออกแล้ว มันก็สิขาดในประเทศเฮาพี่น้อง แต่ว่าน้องต่ายคิดว่ามันก็คือสิบ่ขาดดอก ต่อไปก็ได้ เพราะว่าเห็นในข่าวคนไทยเพิ่นต้มน้ำมันเนาะพี่น้อง เพิ่นต้มน้ำมันก็คือเอาอันนั้นมาต้มน้ำมัน ผลิตน้ำมันเองก็มีเด้ แต่ว่ามันก็สิขึ้นราคาแหน่แหละเนาะพี่น้อง โอเคพี่น้อง ก็สำหรับคลิปนี้ก็สิจบเพียงส่ำนี้เด้อ ขอบใจขอบคุณที่เข้ามารับชมคลิปน้องต่ายหลายๆ เนาะ พ้อกันใหม่คลิปหน้า บ๊ายบายจ้า